ప్రైజ్ ద లార్డ్. హల్లెలూయా. గుడ్ మార్నింగ్. ఈరోజు దేవుని వాగ్దానము కీర్తనల గ్రంథము 9వ అధ్యాయము 10వ వచనము. యెహోవా, నిన్ను ఆశ్రయించు వారిని నీవు విడిచిపెట్టువాడవు కావు. దేవుడు తన పరిశుద్ధ వాక్యము దీవించునుగాక. ఆమేన్. క్రీస్తునందు పిల్లరా, దావీదు మహారాజు అంటున్నాడు, యెహోవా, నిన్ను ఆశ్రయించు వారిని నీవు విడిచిపెట్టువాడవు కావు. అవును, ఎవరైతే ఆయన యందు నమ్మకము విశ్వాసము ఉంచి ఆయనను ఆశ్రయిస్తారో అట్టి వారిని ఆయన తప్పక ఆదరించును. నలిగిన వారికి ఆయన మహాదుర్గముగా ఉంటాడు. యెషయా గ్రంథము 26వ అధ్యాయము 3వ వచనం ప్రకారంగా, ఎవని మనస్సు నీ మీద ఆనుకొనునో వానిని నీవు పూర్ణ శాంతి గల వానిగా కాపాడుదువు. అవును, ఎవరైతే ఆయనపై ఆనుకొని ఉంటారో ఆయన వానిని విడిచిపెట్టడు, వానిని పూర్ణ శాంతి గల వారినిగా చేయును. కనుక పిల్లరా, దావీదు మహారాజు చెప్పినట్లుగా మనము యెహోవాను ఆశ్రయించి ఉన్నట్లయితే ఆయన మనలను ఎన్నడూ విడవడు, ఎడబాయడు. దేవుడు మిమ్మల్ని దీవించి ఆశీర్వదించి కాపాడునుగాక. ఆమేన్.